వెల్కమ్ టు మన హెల్త్. ఇది చలికాలం అంటే జలుబు దగ్గు అనేవి సహజంగానే ఎక్కువగా వచ్చే సమయం. వెంటనే తగ్గాలి అంటే మెడిసిన్ కూడా టైం తీసుకుంటుంది. వీటితో పాటు పలు అనారోగ్య సమస్యలు కూడా మొదలవ్వచ్చు. అందుకే ముందు జలుబు దగ్గు నుంచి ఉపశమనం పొందితే తర్వాత మిగిలిన వాటికి చెక్ పెట్టొచ్చు. ఆరోగ్యంగా ఉండాలి అంటే జలుబు దగ్గు రాకుండా ఉండాలి అంటే ఇలా చేసి చూడండి. ఈ చిన్న చిట్కాలు పాటించి త్వరగా జలుబు దగ్గు నుంచి కోలుకోండి. మొదటిది పసుపు కలిపిన పాలు. వేడి నీటిలో లేదా పాలలో 1 టీ స్పూన్ పసుపు కలిపి తాగండి. దీనివల్ల జలుబు దగ్గు నుంచి మీకు ఉపశమనం కలుగుతుంది. ఈ చిట్కా పిల్లలకే కాదు పెద్దలకు కూడా ఉపయోగకరంగా ఉంటుంది. పసుపులో యాంటీబ్యాక్టీరియల్ గుణాలు జలుబు దగ్గు నుంచి కోలుకోవడంలో ఉపయోగపడతాయి. ఇక రెండవది అల్లం టీ. అల్లం టీ వల్ల ఎన్నో లాభాలు ఉన్నాయి. జలుబు దగ్గు ఉన్న సమయంలో మీరు అల్లం టీ తాగితే రిలీఫ్గా ఉంటుంది. దీనికోసం మీరు చేయాల్సిందల్లా కొన్ని అల్లం ముక్కలు తీసుకొని వాటిని నీటిలో లేదా పాలలో కలపండి. తర్వాత దాన్ని బాగా మరిగించి తాగేసేయండి. ఇక మరొకటి తేనె నిమ్మరసం. తేనె నిమ్మరసం వాడడం వల్ల జలుబు దగ్గు నుంచి త్వరగా కోలుకోవచ్చు. 1 చెంచాడు నిమ్మరసం, 2 చెంచాల తేనెను వేడి నీళ్ళు లేదా వేడి పాలలో కలిపి తాగేయండి. మరొకటి వెల్లుల్లి. వెల్లుల్లి వల్ల జలుబు దగ్గు తొందరగా తగ్గుతాయని చాలామందికి తెలియదు. వెల్లుల్లిలో అలిసిన్ అనే రసాయనం ఉంటుంది. ఇది యాంటీబ్యాక్టీరియల్ గుణాలతో కలిగి ఉంటుంది. కొన్ని వెల్లుల్లి ముక్కలను బాగా రోస్ట్ చేసి తీసుకోండి. ఇలా రోజుకు 1-2 సార్లు చేయండి. వెల్లుల్లి జలుబుని తొందరగా తగ్గిస్తుంది. ఇక లాస్ట్ది తులసి అల్లం. జలుబు దగ్గు తగ్గడానికి ఈ తులసి అల్లం కాంబినేషన్ అద్భుతంగా పనిచేస్తుంది. ఈ 2 కలిపి తీసుకోవడం వల్ల చాలా వేగంగా మీకు మార్పు కనిపిస్తుంది. అల్లం తులసి ఆకులను నీటిలో కాసేపు మరిగించి తాగండి. పిల్లలకు పెద్దలకు ఇద్దరికీ చక్కగా పనిచేస్తుంది. మీకు ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.